ثانی بدر پیدا کر، فرشتے تیری نصرت کو۔ فضائے بدر پیدا کر، فرشتے تیری نصرت کو، اتر سکتے ہیں گردوں سے قطار اندر قطار اب بھی، اتر سکتے ہیں گردوں سے قطار اندر قطار اب بھی۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ একবার 28 বঙ্গাব্দ সোমবারিয়া দিন সুবহে সাদেকর টাইম, মক্কা নগরীর কুরাইশ বংশর বাবা আব্দুল্লাহর ঔরসত, মা আমেনার গর্ভত সর্বকালের সর্বশ্রেষ্ঠ মহামানব আকায়ে নামদার তাজদারে মদিনা জিগর গোশায়ে আমেনা হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আগমন ঘটাই সমস্ত অন্যায়ের বিরুদ্ধে ন্যায় প্রতিষ্ঠা গরি দিয়ে, জুলুমর বিরুদ্ধে ইনসাফ প্রতিষ্ঠা গরি দিয়ে, নারী জাতির ইজ্জত প্রতিষ্ঠা গরি দিয়ে, মানবতাহীন মানুষ অলরে মানবতার উচ্চ পর্যায়ে পৌঁছাই রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এই সোহবত ফাইয়েরে সেই যুগর অসংখ্য আরবর জাতির মানুষ অহন সিদ্দিকে আকবরে রূপান্তরিত অইয়ে, ফারুকে আজমে রূপান্তরিত অইয়ে, ওসমানে গনিয়ে রূপান্তরিত অইয়ে, আলী মুর্তজায় রূপান্তরিত অইয়ে, আব্দুর রহমান ইবনে আউফে রূপান্তরিত অইয়ে, সাদ ইবনে আবি ওয়াক্কাসে রূপান্তরিত অইয়ে, তালহায় রূপান্তরিত অইয়ে, জুবাইরে রূপান্তরিত অইয়ে, নোমান ইবনে বশিরে রূপান্তরিত অইয়ে, হুযায়ফা ইবনুল ইয়ামানে রূপান্তরিত অইয়ে, আবু উবাইদা ইবনুল জাররাহে রূপান্তরিত অইয়ে, আব্দুল্লাহ ইবনে মাসউদে রূপান্তরিত অইয়ে, আব্দুল্লাহ ইবনে আব্বাস রইসুল মুফাসসিরিন রূপান্তরিত অইয়ে, 1,24,000 সেই সোনালী মানুষ আল্লাহর পয়গম্বরর সোহবত ফাইয়েরে তৈরি অই গিয়ে। সুবহানাল্লাহ। কিন্তু রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আগমনর প্রায় 40 বছর পরে যাই আল্লায় আঁরার নবীরে নবুয়ত দান গইজ্জে আনুষ্ঠানিকভাবে। নবুয়ত প্রাপ্ত অইয়েরে দীর্ঘ 13টা বছর পর্যন্ত মক্কা শরীফত অবস্থান গইজ্জে। যত প্রকারর হষ্ট, হষ্টর প্রকার অইলে, কেনগরি হষ্ট দেদে বেঈমান অলে, ইন আঁত্তু অনরা ভালা জানন। অনরা অইলেন দে সাহেবে মামলা, অনরা ভালা জানন। এমনকি রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নামাজর সিজদার মধ্যে উডর বারাল, জরাইয়ে দে উডর বারাল আনি হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাথা মুবারকর উঅরে ঢালি দিত। এইল্লা নির্যাতন হষ্ট। ইন যেত্তে গরের, রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় হঅর, নবী, অনে হিজরত গরি মদিনা শরীফ যন। এহন জাগা ইয়ানর নাম অইয়ে দে ইয়াসরিব। অনে আইয়নর পরে জাগা ইয়ানর নাম অইয়ে দে মদিনাতুল মুনাওয়ারা। এহন জাগা ইয়ানরে কিয়াই ন চিনের, কিন্তু অনে আইয়নর পরে দেইবেন দে এই জাগা ইয়ানত আইবল্লাই বিশ্বর সমস্ত প্রান্তত্তুন মানুষ আল্লাহর হাছে মোনাজাত গরে। এ ন গরে? অনরাত্তুন আশা নাই? যাইবার আশা নাই? দম থাইলেও ন ফারে, মন লাগে। আঁরার বোয়ালি সাহেব হুজুর রহমতুল্লাহ হইতে তো বলিয়ে, অত হদুনর ধনর উপর খরচ অয়, আর হদুনর মনর উপর খরচ অয়। ধনর উপর খরচ অয় মানে কি অইয়ে, যাহা গেলে গিয়ে আজি। ইবা বাজি। আর হদুন আছে দে, টিঁয়া, টিঁয়াও নাই, সেইটার কোনো ব্যবস্থা নাই। কিন্তু মন কাঁদে। দিলর মধ্যে মহব্বত আছে। আল্লাহ তাআলা কেনগরি লই যাইয়ুম, ইত্তিও টের ন পাইবো। কারফিউ তো, লকডাউন তো, সমস্ত দেশীয় আইনর জটিলতা তো, এই বেগ্গিনরে ধুলিস্যাৎ গরি, সত্যিকারর যদি নবীর মহব্বত থাকে দে অয়, কেনগরি লই যাইয়ুম, ইন আঁই আল্লাহ জানি দে, তুঁই আগে ইন তৈয়ার অ। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হিজরত গরি মদিনা শরীফ গিয়ে। এডে কাফের অলে থাইতো ন। ফিট্টা বালত যাইয়ে। এবার আল্লাহ কোরআন শরীফর আয়াত নাজিল গরের। أذن للذين يقاتلون بأنهم ظلموا وإن الله على نصرهم لقدير. ওগো আমার হাবিব, অনে মক্কা শরীফত দীর্ঘ 13টা বছর নির্যাতন সহ্য গইজ্জন। এত্তুন নিজর মাতৃভূমি ত্যাগ গরি মদিনা শরীফ আই গিয়ন গই। এইবার কাফের অলে এডেও যেত্তে অনরে জ্বালা। এহন আর হনো দিক্কে যাইবার জাগা নাই। আঁই অনরে এজাজত দিলাম। সেই কাফের অলর ষড়যন্ত্রর বিরুদ্ধে, ও আমার হাবিব, অনে এই মুহূর্তে যে 313 জন আছে, তারারে লই বদরর প্রান্তর যন, হাজার কাফেরর বিরুদ্ধে আমি আল্লাহ বদরর যুদ্ধত অনরে বিজয় দান গরিম। سبيلنا، سبيلنا الجهاد، الجهاد. طريقنا، طريقنا الجهاد، الجهاد. নারায়ে তাকবীর। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সেই 313 জন লই বদরর প্রান্তর আইয়েরে আল্লাহর হাছে দোয়া গরের। কি হঅর? পরওয়ারদিগারে আলম, আঁরা মাত্র 313 জন, অস্ত্র শস্ত্র নাই, আরো রমজান মাস, 17ই রমজান, এই অবস্থার মধ্যে আঁরা মক্কার প্রায় 1000 কাফেরর বিরুদ্ধে অবস্থান গরিবল্লা, যুদ্ধ গরিবল্লা আঁরা অনর উঅর ভরসা গরি রাগি। মানুষর ভরসা মানুষর উঅর অইত ফারে না। মানুষর তাওয়াক্কুল মানুষর উঅর অইবো দে না আল্লাহর উঅর অইবো দে? تکیه کم کن خواجه بر کردار خویش، تکیه کم کن خواجه بر کردار خویش، دل بنه بر رحمت جبار خویش. আল্লাহর পয়গম্বর বদরর প্রান্তর মধ্যে আল্লাহর হাছে মুনাজাত গরের, পরওয়ারদিগারে আলম, আঁরা 313 জন বদরর প্রান্তর মধ্যে আই গেলাম, কাফের অল অইয়ে দে 1000-অত্তুন বেশি। ইয়া আল্লাহ, দুনিয়ার মধ্যে অনর নাম লইয়ার হনিক্কা নাই। আঁরা 313 জন আছি দে, অনত্তুন নাম লইয়ার প্রয়োজনও নাই। কিন্তু আঁরা তো অনর গোলামি গরিবল্লা 313 জন ছাড়া আর হনিক্কা নাই। পরওয়ারদিগারে আলম, আঁরারে কাফের অলর উঅরদি বিজয় দান গরো। আল্লাহ হদ্দে, ও আমার হাবিব, অনে হিম্মত গরি দাঁড়ন, থিয়ন। কাফের অল যত হাজার অউক, আমি আল্লাহর সাহায্য অইবো দে ইমানদার অলর লাই। আল্লাহ পাক রব্বুল আলামিন এক আয়াতর মধ্যে হদ্দে 3000, আর এক আয়াতত হদ্দে 5000। ب3000، ب5000। আল্লায় ফেরেশতা ফাটাই সেই বদরর 313 জন সাহাবায়ে কেরাম ইমানদার অলরে আল্লাহ পাকে সহযোগিতা গরি কাফের অলরে শোচনীয় পরাজিত গরি মুসলমান অলরে ঐতিহাসিক বিজয় দান গরি ন গরে হঅছাইন? فضائے بدر پیدا کر فرشتے تیری نصرت کو، فضائے بدر پیدا کر فرشتے تیری نصرت کو، اتر سکتے ہیں گردوں سے قطار اندر قطار اب بھی، اتر سکتے ہیں گردوں سے قطار اندر قطار اب بھی۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ ইকবাল মরহুম হদ্দে, ও মুসলমান জাতি, বেশি ন লাইবো, 200 কোটির প্রয়োজন নাই, 250 কোটির প্রয়োজন নাই, শত কোটির প্রয়োজন নাই। সেই বদরের মতো 313 জন ইমানদার যদি এখনো তৈরি অইলে